CMR షాపింగ్ మాల్ ఆడి శ్రావణం అతిపెద్ద కేజీ సేల్ అప్ టు 61% ఆఫర్ 1+1 కాంబో ఆఫర్. సో ఇప్పుడే షాపింగ్ చేయండి. రాబోయే 24 గంటల్లో ఏపీలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని వాతావరణ శాఖ తెలిపింది. వాయువ్య బంగాళాఖాతం దానిని ఆనుకుని ఉన్న పశ్చిమ బెంగాల్, ఉత్తర ఒడిశా తీర ప్రాంతాల్లో ఏర్పడిన అల్పపీడనం మరింత బలపడి స్పష్టమైన అల్పపీడనంగా కొనసాగుతోంది. ఇది రాబోయే 24 గంటల్లో వాయువ్య దిశగా కదులుతూ వాయుగుండంగా మారే అవకాశం ఉందని ఆంధ్రప్రదేశ్ రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ వెల్లడించింది. ఈ సిస్టమ్ ప్రభావంతో సముద్రం తీవ్ర అల్లకల్లోలంగా మారనుంది. వాయువ్య పశ్చిమ మధ్య బంగాళాఖాతంతో పాటు ఉత్తరాంధ్ర తీర ప్రాంతాల్లో మంగళవారం వరకు గంటకు 40 నుంచి 50 కిలోమీటర్లు, గరిష్టంగా 60 కిలోమీటర్ల వేగంతో భీకర ఈదురుగాలులు వీచే ప్రమాదం ఉంది. సముద్రంలో అలలు భారీగా ఎగిసిపడే అవకాశం ఉన్నందున మత్స్యకారులు ఎవరు కూడా సముద్రంలోకి వేటకు వెళ్లరాదని విపత్తు నిర్వహణ సంస్థ ఖరాఖండిగా స్పష్టం చేసింది. ఇప్పటికే వేటకు వెళ్లిన వారు తక్షణమే సమీప తీరాలకు చేరుకోవాలని అధికారులు అత్యవసర ఆదేశాలు జారీ చేశారు. తీర ప్రాంత ప్రజలు కూడా బలమైన గాలుల పట్ల అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ అధికారులు సూచించారు. రానున్న 2 రోజుల్లో వర్ష ప్రభావం ఎలా ఉండబోతుందంటే ఇవాళ శ్రీకాకుళం, విజయనగరం, విశాఖపట్నం, పోలవరం, ఏలూరు జిల్లాలతో పాటు దక్షిణ కోస్తాలోని నెల్లూరు, తిరుపతి జిల్లాల్లో అక్కడక్కడ ఉరుములు, తీవ్రమైన పిడుగులతో కూడిన మోస్తరు వర్షాలు కురిసే అవకాశం ఉంది. అలాగే పార్వతీపురం, మన్యం, అల్లూరి సీతారామరాజు, అనకాపల్లి, కాకినాడ, డాక్టర్ బిఆర్ అంబేద్కర్ కోనసీమ, ఉభయ గోదావరి జిల్లాలు, కృష్ణా, ప్రకాశం, మార్కాపురం, చిత్తూరు జిల్లాలో అక్కడక్కడ తేలికపాటి జల్లులు కురుస్తాయి. ఇక రేపు ప్రధానంగా ఉత్తరాంధ్ర జిల్లాలపై ప్రభావం కొనసాగుతోంది. అక్కడక్కడ తేలిక నుంచి మోస్తరు వర్షాలు కురిసే అవకాశాలు కనిపిస్తున్నాయి. ఇక ఈ వాతావరణ మార్పుల సమయంలో అత్యంత ప్రమాదకరమైంది పిడుగుపాటు. వర్షం మొదలయ్యే సమయంలో చాలా మంది పొలాల్లో పనిచేసే రైతులు, కూలీలు లేదా దారిన వెళ్లే వాళ్ళు చెట్ల కింద ఆశ్రయం పొందుతుంటారు. అధికారులు ఇచ్చే అతిపెద్ద హెచ్చరిక ఇదే. వర్షం లేదా ఉరుములు వచ్చేటప్పుడు ఎట్టి పరిస్థితుల్లోనూ ఒంటరిగా ఉన్న చెట్ల కింద గానీ, విద్యుత్ స్తంభాలు లేదా ట్రాన్స్ఫార్మర్ల సమీపంలో గానీ ఉండకూడదని లోతట్టు ప్రాంతాల ప్రజలు నీరు నిలిచే ప్రమాదం ఉన్నందున అప్రమత్తంగా ఉండాలని సూచిస్తున్నారు. అయితే ఇదే తరుణంలో రైతులు కోతకొచ్చిన పంటలు లేదా ఆరు బయట ఉన్న దిగుబడులను సురక్షిత ప్రాంతాలకు తరలించుకోవాలని వ్యవసాయ అధికారులు సూచిస్తున్నారు. మొత్తంగా చూస్తే ఈ అల్పపీడనం మరింత బలపడి ఉత్తర దిశగా పయనించే క్రమంలో ఉత్తరాంధ్ర, కోస్తా తీర ప్రాంతాల్లో రాబోయే 48 గంటలు అత్యంత కీలకంగా మారనున్నాయి.